ชมบรรยากาศอันตอนแลงอยู่ค่ะเนาะ อยู่หน้าเขื่อน เขื่อนชื่อนิวสตาเตน นิวสตาเตนเซลสเลาส์ค่ะ ฟังเสียงพี่นกร้องเพลง อ๋อ เป็นขี้ตมหมดนะคะนี่ ที่เห็นนี่ Ja, dat werkt net als in de caravan. Dat is geen compressie, maar een ander idee. Die kun je meestal niet op wat aanpassen. Ja, ja. Ik had met mijn caravan toen ooit in Kroatië. Nou, die koelkast koelde helemaal niet. Dus ik heb in Triëst naar, toen net in Italië gebracht voor de reparatie. Nou, toen kwam ik, toen deed hij dat in zijn jekko. En daar heb ik ook wel wat gas erbij gedaan. Maar toen zat hij in de caravan en Ja, wij gaan rustig verder met die netjes, dat is gemeen. Ja, voor mij niet. ธรรมชาติเนาะค่ะเนาะ Over een half uurtje is het sowieso weer laag water. Dus ja, dat gaat dan wel. Nee, van die gemeentes niet weg. Dat zeg ik, het is op het laatste stukje, dus dan gaat het veel trager. Dat zie je ook gewoon, dat het nu niet, kijk, in het begin zeg je bijna zoals in de sluis, dat niet meer. Nee, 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 nee. Ook niet. Mooi dat mijn beerpotten niet vol zitten. Dat bedoel je toch? บรรยากาศตอนแลงๆ ลมเย็นๆ ค่ะ ลมเย็นๆ แต่ว่าน้ำลดเห็นแต่ขี้ตมเนาะค่ะเนาะ ก็แปลกขนาดค่ะ แปลกดีเอ่ยว่า เพิ่นถึงบอกว่าอันตรายเนาะค่ะเนาะ ถ้าบางคนบ่ฟังที่ก็ล่องเรือออกไปก็ติดอยู่หั่นเด้อค่ะ ก็เพื่อคนเอาไปซ่อยเนาะค่ะเนาะ ว่ากันตรงๆ เพราะฉะนั้นก็ต้องศึกษานะคะ การอันบ่แม่นว่าเห็นน้ำมองเรือแล้วแล่นนะ บ่ได้เด้อค่ะ โอ้ย เบิ่งนก นกเอี้ยนหลายๆ เลยค่ะ ปลาไหลนะคะ ปลาไหลทะเล พันธุ์รักษาเนาะค่ะเนาะ แล้วก็ปลาหลายชนิดค่ะอยู่ทางนี้ นกนำ เพราะมันเป็นที่สงวนว่างั้นเถอะปะ ที่สงวนเยอะเลยค่ะ อ่ะ ส่ำนี้ก่อนเนาะค่ะเนาะ อันตุ๊กตาพาฝันก็ขอบคุณหลายๆ นะคะเด้อ พามาเบิ่งขี้ตมค่ะ ขี้ตมค่ะ ขี้ตม Nou jongens, ga jij jouw administratie verzorgen? นี่ค่ะ คือขี้ตมค่ะ ขี้ตมหน้าเขื่อนค่ะ อ่ะ นอนหลับฝันดีค่ะ พบกันคลิปหน้า สวัสดีค่ะ Half 7 denk ik.